এখন থাকিয়া আমরার বরাক কণ্ঠ মেডিকেয়ারো একজন নিউরো স্পেশালিস্ট পাইবা। আপনাইন্তে আমরারে ফোন করইন যে নিউরো স্পেশালিস্ট কেউ আছইন নি, আমরা না করতে লাগে, বাট এখন থাকিয়া আর না করতাম নায়। প্রত্যেক মাসো 2 দিন স্যার আমরার ইখানো আইবা, বৃহস্পতিবারে সকাল 11টা থাকি রুগী দেখবা। ই স্যারে কিতা কিতা বেমারর চিকিৎসা করইন আমি আপনাইন্তরে কইমু। যুদি আপনারা কেউ ইরকম বেমার নিয়া ভুগিতরা, তাইলে দূরই কুনু কুনু চিকিৎসা করাত না গিয়া আমরার বরাক কণ্ঠ মেডিকেয়ারো আইতা পারইন এবং স্যাররে দেখাইতা পারইন। বিশেষ করি স্যারে ব্রেইনর যে কুনু সমস্যার রুগী অকলরে দেখইন, যেমন brain stroke, brain tumour বা মাথাত ঘুরানো, মাথাত বেদনা। প্রায় সময় ঘরর অনেক মানষর অয় ইলা কিতা, মানে খুব মাথাত বেদনা ধরে, মাথাত বেদনা ধরার পরে মাথা ফাটাইয়া নেয়গি ওরকম বুঝা যায়, কিন্তু বালা কুনু ডাক্তার দেখাইতা পারতা না করি মাথার বেদনা ছাড়িয়া যার না। প্রায় সময় ভিক্স টিক্স লাগাইয়া আছইন বেদনাটা কমাইয়া রাখতা। তো এই বেমারর লাগি আর না ভুগিয়া আপনাইন্তে ডাক্তার দেখাইতা পারবা আমরার বরাক কণ্ঠ মেডিকেয়ারো। এরপরে অনেক পেশেন্ট ইরকম আছইন, নেশায় আসক্ত অইছইন, নেশা থাকি মুক্ত অইতে চাইতরা, কিন্তু মুক্ত অইতে পারতরা না, চিকিৎসা নিতে চাইতরা, ডাক্তার পাইতরা না। তো আমরার এই স্যারেও নেশা মুক্ত করতে গিয়া যে ট্রিটমেন্ট যেগুলা দেওয়া লাগে, এই ট্রিটমেন্টটা স্যারে করইন। যে কুনু গার্জিয়ান যুদি কুনু মানে নিজর রিলেটিভ কেউরে লইয়া নেশার কারণে সমস্যাত আছইন, আপনারা ইখানো টোকন রাখিয়া স্যাররে দেখাইতা পারবা, আপনারা ইনশাআল্লাহ স্যারর মাধ্যমে উপকৃত অইবা। তাছাড়া আরও অনেক সমস্যা আছে, যেমন আতে পায়ে বেদনা করে, শরীলো দুর্বলতার ভাব করে, বা মনে করইন আতে পায়ে কাঁপে। অনেক পেশেন্ট এরকম আছইন যে আতে পায়ে ওরকম কন্টিনিউ কাঁপতে থাকে, এরকম পেশেন্টর ট্রিটমেন্ট করইন। বা এছাড়াও কেউ যুদি কুনু অ্যাক্সিডেন্ট করিয়া মাথাত আঘাত পাইয়া থাকইন, রক্ত উঠি গেছে বা রক্ত জমি গেছে বা মাথাত পানি উঠি গেছে, ওরকম প্রায় সমস্যা থাকে। তো এরকম সমস্যারও স্যারে ট্রিটমেন্ট করইন। এছাড়া অনেক লম্বা লিস্ট আছে স্যারে কিতা কিতা বেমারর ট্রিটমেন্ট করইন। আপনারা আমরার লগে যোগাযোগ করলে আপনাইন্তরে আমরা কইমু। এরকম অনেক বেমার, যেমন ঘুম কম অওয়া বা নার্ভর যে কুনু সমস্যা, নার্ভজনিত যে কুনু সমস্যা, প্রত্যেক সমস্যার চিকিৎসা স্যারে করইন। স্যার অইলা গিয়া নিউরো সার্জন, মানে ব্রেইনর যে কুনু brain stroke, brain tumour ইত্যাদি কুনু অপারেশন লাগিয়া থাকে, তে অপারেশনও স্যারে নিজে করইন। এখন আপনাইন্তর মনো প্রশ্ন আইতে পারে যে স্যারর নাম কিতা, স্যারর ডেজিগনেশন কিতা? স্যারর নাম অইলো গিয়া ডক্টর সাচু রংমাই। Sir MBBS, MS, MCh, neuro surgeon, Chennai. Sir Chennai থাকি ডিগ্রি লইছইন এবং বর্তমানে শিলচর আছইন। ওখান থাকি প্রত্যেক 15 দিনে একবার আমরার বরাক কণ্ঠ মেডিকেয়ারো আইবা। তো যে বা যারা স্যাররে দেখাইবার লাগি ইচ্ছুক আছইন, কন্ট্যাক্ট নাম্বার নিচে দেওয়া আছে, আপনাইন্তে কন্ট্যাক্ট নাম্বার যোগাযোগ করিয়া আমরার গেছ থাকি স্যারর ব্যাপারে আরও জানতা পারবা এবং নাম নথিভুক্ত করাইয়া আগামী বৃহস্পতিবারে অর্থাৎ কালকে বাদে পরশু স্যার আমরার ইখানো আইবা, আপনাইন্তে আইয়া দেখাইতে পারবা। ধন্যবাদ।